ఏమే టిఫిన్ పెట్టు. వస్తున్నా. శ్రీనివాస, ఉదయాన్నే ఎక్కడికి బయలుదేరావు? నిన్నే అడిగేది, పొద్దున్నే ఎక్కడికి బయలుదేరావు? నువ్వు ఇలా బాధపడుతూ టైం వేస్ట్ చేసుకుంటే కుదరదు. ఇప్పటికే 4 ఏళ్ళయింది. నువ్వు ఇలా పిచ్చిదాంట్లో తిరుగుతూ ఉంటే నలుగురిలో తలెత్తుకొని తిరగలేకపోతున్నాను. ఇప్పటికైనా జరిగింది మర్చిపోయి కొత్త జీవితాన్ని మొదలుపెట్టు. నీతోనే మాట్లాడేది, సమాధానం చెప్పవే.
क्या चाहिए आपको? सर रमन अच्छा, हेलो सर, ये लड़की कोई आपसे मिलना चाहती है। ठीक है सर। మీ ఫామ్ హౌస్ చాలా బాగుంది. సిటీకి దూరంగా ఒంటరిగా పట్టపగలే మందు తాగుతూ లైఫ్ని బాగా ఎంజాయ్ చేస్తున్నారు. ఎందుకు వచ్చావు? మీకు కంగ్రాట్స్ చెప్దామని. నువ్వు విన్నది నిజమే, కేసు గెలిచావు కదా, నిన్ను అభినందిద్దామని వచ్చాను. ఏంటి ఇప్పటికి బుద్ధి వచ్చిందా? నేను చెప్పాను కదా గెలుస్తానని. చెప్పినా వినకుండా 4 ఏళ్ళు కోర్టు చుట్టూ పిచ్చిదానిలా తిరిగా. టైం వేస్ట్. ఏం జరిగింది? ఓడిపోయా. ఒకప్పుడు ఎలా ఉండేదానివి, ఇప్పుడు చూడు ఎలా తయారయ్యావు. అయినా కోర్టు తీర్పోయినా కానీ చేస్తావనుకున్నా. పర్లా, బాగానే తట్టుకున్నావు. అవును, నీ మాట వినుండాల్సిందే. నేనేదో ఈ కోర్టు, పోలీసులు, మీడియా, ఇంకేవో సంఘాలు నాకు న్యాయం చేస్తాయి అనుకున్నాను. నువ్వు మాత్రం వీళ్ళందరినీ మోసం చేసి ఏ తప్పు చేయనట్టు చాలా దర్జాగా తిరుగుతున్నావు. ఇంత పెద్ద వ్యవస్థని మోసం చేసిన నువ్వే నా హీరోవి. అందుకే నిన్ను కలిసి ఈ విషయం చెప్దామని వచ్చా. చెప్తే కొంచెం ఎక్కువగా ఉండొచ్చు. నీకు అభిమానిగా మారిపోయా.
నీకో విషయం తెలుసా? ఇప్పటికీ మా నాన్న నన్ను తిడుతూనే ఉన్నాడు. ఆ రోజు నా బాయ్ ఫ్రెండ్ని కలవడానికి వెళ్ళినందుకు, నీ మీద కేసు పెట్టినందుకు, వద్దన్న కోర్టు చుట్టూ తిరిగినందుకు తిడుతూనే ఉన్నాడు. అసలు నన్ను రేప్ చేసిన విషయమే మర్చిపోయాడు. నువ్వు చేసింది తప్పు కాదన్నట్లు నేను చేసిందే తప్పన్నట్టు మాట్లాడుతున్నాడు. తప్పు చేసిన వాడిని ప్రశ్నించడం చేతకాక మాట్లాడే మాటలు కదా ఇవి. అవునులే, మధ్యతరగతి మనిషి కదా, ఎంత మౌనంగా ఉంటే అంత బాగా బతకొచ్చని అదే ఫాలో అవుతున్నాడు. నేను ఒకటి అడగనా? అడుగు. మీ నాన్న పెద్ద బిజినెస్ మ్యాన్, చాలా డబ్బులున్నాయి. నువ్వు కావాలనుకుంటే ఎంతమంది అమ్మాయిలైనా వస్తారు. అలాంటిది ఒంటరిగా వెళ్తున్న నన్ను బలవంతంగా లాక్కెళ్ళి అరిచినా వదలకుండా రేప్ చేయడం ఎందుకు? నేను డబ్బులిస్తే వచ్చి నాతో ఎంజాయ్ చేసే అమ్మాయిలు నాకు నచ్చరు. నీలా పొగరుగా ఉన్న అమ్మాయిల్ని బలవంతంగా లాక్కొచ్చి వాళ్ళు అరుస్తూ కీపెడుతూ ఉంటే అప్పుడు వచ్చే కిక్ దీనికన్నా ఎక్కువగా ఉంటుంది. అప్పుడు వాళ్ళతో సెక్స్ చేస్తే వచ్చే సుఖం నాకిష్టం. ఆడదానివి, అది నీకు ఎంత చెప్పినా అర్థం కాదు. అవునులే, నీకు సుఖం, నాకు నరకం. వాష్రూమ్ ఎక్కడా?
వాష్రూమ్లో అరుపులేంటే? ఓ అదా, నువ్వు నన్ను రేప్ చేసేటప్పుడు పక్కన ఉన్న ఇనుపరాడు తీసుకొని యూరినరీ కట్ అయింది. పాస్కి వెళ్ళిన ప్రతిసారి ఆ పెయిన్ వస్తుంది. సోది. ఆ నొప్పి ఎంత నరకంగా ఉంటుందో తెలుసా? అది వదిలే, నాకు అలవాటైపోయింది. నీకిప్పటికి కూడా నన్ను చూస్తే జాలనిపించట్లేదా? నీలాంటి వాళ్ళ మీద జాలి చూపిస్తూ పోతే లైఫ్ని ఎంజాయ్ చేయలేం. అయినా నేనేం చేసినా చూసుకోవడానికి మా నాన్న ఉన్నాడు. చూసావుగా, నేను నిన్ను రేప్ చేశానని కోర్టులో కేసేస్తే అదే కోర్టు నేను నిర్దోషినని ఆ కేసే కొట్టేసింది. అవును, మీలాంటి వాళ్ళని కోర్టు కూడా ఏం చేయలేదు. రేపుకు గురై చనిపోయిన అమ్మాయిలు చాలా అదృష్టవంతులు. ఎందుకంటే వాళ్ళకి న్యాయం జరిగిందో లేదో కూడా తెలీదు. నాలాగా అటు ఇటు కాకుండా బతికిపోతేనే బ్రతికినంత కాలం నరకం. ఏంటే వాగుతున్నావు? ఈ సోదంతా నాకెందుకు చెప్తున్నావు? నీకేం కావాలి అంటే? ఇప్పుడు నేను రేప్ చేసిన నా దగ్గరకు వచ్చి నువ్వే నా హీరో అని నాకు బొక్కేస్తే అయ్యో పాపం అని జాలిపడి వెళ్ళి కోర్టులో లొంగిపోవాలా? ఇక్కడ అందరికి అన్ని విషయాలు తెలుసు, కానీ ఎవ్వడేం మాట్లాడ్డా. డబ్బు అధికారం ఉన్నోడిని ఎవ్వడేం పీకలేడు. సింహం చేతిలో జింక చావాల్సిందే. అవునులే, డబ్బు అధికారం ఉన్నోడిని ఏమైనా చెయ్యాలంటే తెగించాలి. అదే తెగించినోడిని డబ్బు అధికారం ఉన్నోడు కూడా ఏమీ చేయలేడు. ఏంటే వింటున్నాను కదా, నీ ఏది పడితే అది వాగుతున్నావు ఏంటి? నన్ను పట్టించడానికి కొత్త ప్లాన్ వేసుకొచ్చావా? ఇప్పుడు ఇక్కడ జరిగేదంతా రికార్డ్ చేస్తున్నావా? ముందు నువ్వు ఇక్కడి నుంచి బయటికి వెళ్తే కదా. నీ కళ్ళల్లో పొగరింకా తగ్గలేదే, నాకు అలాగే కనిపిస్తుంది. హీరో అంటూనే విలన్ అని గుర్తు చేస్తున్నావు. ఎదవలా కనబడుతున్నానా? నాకు తెలుసు నేను నిన్నేం చేయలేనని. జింక సింహాన్ని చంపడం ఎప్పుడైనా చూసావా? ఏంటే? జింక సింహాన్ని చంపడం ఎప్పుడైనా చూసావా? ఏమైంది?
తలక దెబ్బేంటి? ఒళ్ళెంత రక్తం? ఎక్కడికి వెళ్ళావు? ఏమైందమ్మా? ఏమైంది అడుగుతుంటే చెప్పవే. ఏమైంది అసలు? ఇంత రక్తం ఏంటే? మా నిన్నే అడుగుతుంటే చెప్పవేంటి? నాకేం కాలేదు నాన్న, నేను బానే ఉన్నాను. ఏం కాలేదంటావేంటే? ఏమైందో చెప్పు. ఈ రోజు నుంచి కొత్త జీవితం మొదలు పెడతాను నాన్న. అంటే వాడి మీద కోపం పోయిందా? లేనివాడి మీద కోపం దేనికి నాన్న? ఏమంటున్నావే? నువ్వు ఇక్కడికి వచ్చినప్పుడే నాకు అర్థమైంది అన్నిటికీ తెగించావని. ఇప్పుడు నిన్ను చంపి మళ్ళీ నిర్దోషిగా బయటకు వస్తా. చావు. నీ అమ్మ. నీకు గుర్తుందా, చిన్నప్పుడు నన్ను ఒకడు స్కూల్లో ఏడిపిస్తే వాడి ఇంటికెళ్ళి గొడవ చేసావు. అలాంటిది నువ్వంత ప్రేమగా పెంచుకున్న నీ కూతుర్ని ఒకడు దారుణంగా రేప్ చేసి శరీరాన్ని ఎందుకు పనికి రాకుండా చేస్తే ఏం మాట్లాడట్లేదు. పైగా నన్ను మర్చిపోమని చెప్తున్నావు. అడిగితే చంపేస్తాడని భయమా? కోర్టుకు వెళ్ళాను, సాక్ష్యం లేదని వదిలేశాను. మీడియా దగ్గరికి వెళ్ళాను, కొన్ని రోజుల తర్వాత వదిలేశారు.
మహిళా సంఘాలను వచ్చారు. కొన్ని రోజుల తర్వాత వదిలేశారు. ప్రేమించిన వాడు వదిలేశాడు. అందరూ వదిలేశారు, నీతో సహా. కరి బతికినంత కాలం బాధ అనుభవించేది నేను నాన్న. మహా అయితే 60 ఏళ్ళు బతుకుతాం నాన్న. సగం జీవితం అయిపోయింది. నాకు న్యాయం చేయండి అంటూ మిగతా సగం జీవితం తిరిగి ఓపిక నాకు లేదు. అలా అని నా జీవితాన్ని పాడు చేసిన వాడిని వదిలేసేంత గొప్పదాన్ని కాదు. ఇది నా బాధ నాన్న. నొప్పి నాకే కదా. చంపేంత కోపం కూడా నాకే ఉంటుంది. అందుకే నా కోర్టు నేనే నిర్మించుకున్నాను. బాధితురాల్ని నేనే, సాక్షిని నేనే, జడ్జిని నేనే, శిక్ష వేసేది నేనే. చాలా రోజుల నుండి ఫోన్ చేసి కలవాలని అడుగుతూనే ఉన్నాను. ఈరోజు రమ్మన్నాడు. ఆ రోజు ఒంటరిగా ఏమీ చేయలేని పరిస్థితిలో ఉన్న నన్ను రేప్ చేశాడు. ఈరోజు తాగి మత్తులో ఒంటరిగా ఉన్నవాడిని నేను చంపేశాను. వాడు రేపు ఎమ్మెల్యే అవుతాడంట నాన్న. తర్వాత ఇంకో అమ్మాయిని రేప్ చేస్తాడు. సాక్ష్యం ఉండదు. ఆ తర్వాత ఇంకో అమ్మాయిని. పోలీసుల దగ్గర ఉన్న సాక్ష్యం కోర్టుకు రావట్లేదు నాన్న. మన దేశంలో ప్రతి పావుగంటకు ఒక రేప్ జరుగుతుంటే సంవత్సరానికి ఒక తీర్పు కూడా రావట్లేదు. కాసేపట్లో పోలీసులు ఇక్కడికి వస్తారు నాన్న. ఇప్పుడు చట్టం బాగా పనిచేస్తుంది. వాళ్ళు వచ్చే లోపలే నేను వెళ్ళి లొంగిపోతాను. ఎందుకంటే నా కోర్టు మీద గౌరవం ఉంది నాన్న. అమ్మ భూమి, మీరు భయపడుతున్నా. నేను చాలా ఆనందంగా ఉన్నాను. ఈరోజు నుంచి కొత్త జీవితాన్ని మొదలు. భూమి, భూమి.
క్షమించమ్మా. నీ బాధని నేను అర్థం చేసుకోలేదు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.